డియర్ డాక్టర్.ETV, నా వయసు 30 సంవత్సరాలు. నేను చాలా కాలంగా శ్వాస తీసుకునేటప్పుడు దగ్గు కూడా వస్తుంది. శ్వాస కూడా సరిగ్గా అందటం లేదు. ఈ లక్షణాల గురించి ఇంటర్నెట్లో చదివితే ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అని ఉంది. నాకున్న సమస్య ఏమిటి, ఇప్పుడు నేను ఎటువంటి చికిత్స తీసుకోవాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్గా సమాధానం ఇప్పుడు తెలుసుకుందాం. ముఖ్యంగా మీరు సిమ్టమ్స్ని ఇంటర్నెట్లో ఇవాల్యుయేట్ చేయడం మానేయండి. దగ్గు అండ్ షార్ట్నెస్ ఆఫ్ బ్రెత్ అనేది అన్ని రెస్పిరేటరీ డిజార్డర్స్లో ఉండే కామన్ సిమ్టమ్. ఓకే, ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అనేది అంత కామన్ డిజార్డర్ ఏమీ కాదు. సో బేసిక్గా కాఫ్ అండ్ షార్ట్నెస్ ఆఫ్ బ్రెత్ అప్పర్ రెస్పిరేటరీ ఇన్ఫెక్షన్ నుంచి మొదలు పెడితే న్యూమోనియా అండ్ ఇంటర్స్టిషియల్ లంగ్ డిసీజ్, లంగ్ క్యాన్సర్ వరకు అన్నిట్లలో కామన్గా ఉండే సిమ్టమ్. సో మీకున్న కాఫ్ అండ్ షార్ట్నెస్ ఆఫ్ బ్రెత్కి యూ నీడ్ టు గెట్ ఇవాల్యుయేటెడ్ బై ఎ ఫిజిషియన్ ఆర్ ఎ పల్మనాలజిస్ట్. ఓకే, యాజ్ ఫర్ ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ కనుక మనం చూసుకున్నట్టయితే, ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అనేది మనకు శ్వాస గదులు మరియు రక్తనాళాల మధ్యన ఎక్కడైతే గ్యాస్ ఎక్స్చేంజ్ టేక్ ప్లేస్ అవుతుందో, అంటే ఆక్సిజన్ తీసుకొని కార్బన్ డైఆక్సైడ్ ఎక్కడైతే గ్యాస్ ఎక్స్చేంజ్ అవుతుందో దానికి సంబంధించిన డిజార్డర్స్ని ఇంటర్స్టిషియల్ లంగ్ డిజార్డర్స్ అంటారు. గాలి గదులు అంటే అల్వియోలై అంటాము, ప్లస్ క్యాపిలరీస్ ఆర్ అటాచ్ టు ఈచ్ అదర్ బై ఎ స్మాల్ కనెక్టివ్ టిష్యూ థింగ్స్ అనమాట. కనెక్టివ్ టిష్యూ ఉంటుంది అక్కడ. సో దీనికి సంబంధించిన డిజార్డర్స్ ఏదైనా ఐదర్ ఇన్ఫెక్షన్స్ వల్ల కానీ, లైక్ ఇప్పుడు మనం చూసినట్టయితే కోవిడ్-19 లాంటి వైరల్ ఇన్ఫెక్షన్స్ వల్ల కానీ, లేదంటే ఎక్స్పోజర్స్ వల్ల కానీ, ఆర్గానిక్ డస్ట్ ఎక్స్పోజర్స్ అంటాం, హైపర్ సెన్సిటివిటీ న్యూమోనైటిస్ అంటారు, లేదంటే సిటీటీ కణజాలాలకు సంబంధించిన జబ్బులు, కనెక్టివ్ టిష్యూ డిజార్డర్స్లో జాయింట్స్తో పాటు లంగ్ యొక్క ఇన్వాల్వ్మెంట్ ఉన్నప్పుడు కానీ, లేదంటే క్రానిక్ స్మోకర్స్లో డిఐపి అంటాం, డీస్క్వామేటివ్ ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అంటారు దాన్ని, లేదంటే ఐపీఎఫ్ ఇడియోపతిక్ పల్మనరీ ఫైబ్రోసిస్ కూడా ఈ స్మోకర్స్లో వచ్చే జబ్బు. ఇవన్నీ కూడా ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ కాజ్ చేయొచ్చు. వీళ్ళలో ముఖ్యంగా డ్రై కాఫ్ అంటే పొడి దగ్గు, ఏళ్ళ తరబడి పొడి దగ్గు, అండ్ షార్ట్నెస్ ఆఫ్ బ్రెత్, కొంత ఎగ్జర్షనల్ షార్ట్నెస్ ఆఫ్ బ్రెత్ అంటే నడిచినప్పుడు కానీ మెట్లెక్కినప్పుడు కానీ ఆయాసం ఉండడం జరుగుతుంది. దీన్ని మనం పిఎఫ్టి, ఎక్స్రే అండ్ మోస్ట్ ఆఫ్ హెచ్ఆర్సిటీ ద్వారా మనం డయాగ్నోస్ చేయడం జరుగుతుంది. బట్ మీకున్న జబ్బు ఇంటర్స్టిషియల్ లంగ్ డిసీజా కాదా అని మనం ఇప్పుడే చెప్పలేము. సో జస్ట్ గో టు యువర్ పల్మనాలజిస్ట్ నియర్ బై అండ్ గెట్ ఎ చెస్ట్ ఎక్స్రే అండ్ పిఎఫ్టి డన్ ఫస్ట్. పిఎఫ్టీలో కనుక మీకు డిఎల్సీఓ తక్కువ, డిఫ్యూజన్ లంగ్ కెపాసిటీ అంటాం, అది తక్కువగా ఉండి అట్లనే రెస్ట్రిక్టివ్ లంగ్ డిసీజ్ కనుక ఉన్నట్టయితే మనం ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అని పరిగణించాల్సి ఉంటుంది. దాన్ని ఫర్దర్గా ఇవాల్యుయేట్ చేసి అది దేని వల్ల వచ్చిందో దాన్ని బట్టి ట్రీట్మెంట్ ఇవ్వడం జరుగుతుంది. బట్ మీ కేసులో బహుశా ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అనేది అన్కామన్గా కనిపిస్తుంది. సో జస్ట్ మీరేం ఆందోళన పడొద్దు. జస్ట్ గో టు నియర్ బై పల్మనాలజిస్ట్ అండ్ గెట్ ఎవాల్యుయేటెడ్ యువర్ సెల్ఫ్.